ఏదో నాయుడు ఆయన ఏదో నాయుడు గారండి ఎక్కడ కాదు సార్ ఇక్కడ ముందుకి వెనక్కి అటు ఇటు తిరుగుతూ ఉంటారు సార్ ఆయన రామానాయుడు అనే ఒక ఆయన పేర్ని నాని గారు చెప్తూ ఉన్నారు రామానాయుడు అని నేను చెప్తూ ఉన్నా పేర్ని నాని గారిని నేనేమి కూడా 16 నెలలు జైల్లో ఉండలేదు షార్ట్ షీట్ లో ప్రథమ ముద్దాయిగా ఉండలేదు నాని గారు నేనేమి జైలుకి వెళ్ళలేదు చెప్పకూడదు తినలేదు అది గుర్తుపెట్టుకోండి చెప్పకూడదు తినలా నేనే చెప్పకూడదు తినలేదు చెప్పకూడదు తినలేదు జైలుకి వెళ్ళలేదు నేను చెప్పకూడదు తినలేదు 16 నెలలు జైల్లో నేను చెప్పకూడదు తినలేదు చెప్పకూడదు రామనాయుడు గారు అంటారు అధ్యక్ష 16 నెలలు జైల్లో ఉన్నాడని జగన్మోహన్ రెడ్డి గారు 16 నెలలు జైల్లో ఉన్నాడని ఇక్కడ చెప్పబోతే రాష్ట్ర ప్రజలకు తెలియదు అధ్యక్ష నేను ఒకటే చెప్తున్నా అధ్యక్ష నీతిగా నిజాయితీగా ఆయన కాంగ్రెస్ పార్టీని వ్యతిరేకించాడు కాబట్టి ఆయన మీద అక్రమ కేసులు పెట్టి ఆయన జైల్లో బంధించడం జరిగింది అధ్యక్ష ఆ తర్వాత 3 నెలలు ఎంపీ పదవి చేసినటువంటి వ్యక్తి ఒక పార్టీ పెట్టి ఆ పార్టీని అధికారంలోకి ఒక వ్యక్తిగా ఆయన బిగిన్ అయ్యి ఒక వ్యవస్థని క్రియేట్ చేసి ఈరోజు 151 సీట్లతో ఇంత పెద్ద స్థాయిలో జగన్మోహన్ రెడ్డి గారిని మరి ఎన్టీ రామారావుకి సాధ్యమైంది అధ్యక్ష ఆ రోజు మరి అటువంటి 35 ఏళ్ల వయసులో ఆయన చేస్తే ఈ రాష్ట్ర ప్రజలందరూ కూడా ఆయనకి మద్దతు తెలిపితే ఈ సిగ్గులేని తెలుగుదేశం పార్టీ వాళ్ళు జగన్మోహన్ రెడ్డి గారిని విమర్శిస్తారు ఒక వ్యక్తిగా బయలుదేరి ఒక వ్యవస్థను క్రియేట్ చేసినటువంటి వ్యక్తి జగన్మోహన్ రెడ్డి గారు అధ్యక్ష కాబట్టి ఒళ్ళు దగ్గర పెట్టుకుని మాట్లాడాలి ఒళ్ళు దగ్గర పెట్టుకుని ప్రవర్తించాలని చెప్పి కోరుతున్నాను అధ్యక్ష